โอ้ย บ่ได้ บ่ได้ โอ้ โอ้ย มีอีกเด้อครับผม ตัวเก่าบ่นี่นะ สองเทื่อแล้วมันขวางนะฮะ ยังบ่ถือ งานตึกแห วัดยาคูเหล่ทั้งหมดนี้ บุญกองหดนาตึงแห แซ่มง ได้งานเด้ วันที่ 11 มื้อนี้ มื้อนี้ก็เป็นมื้อเริ่ม มื้องานมื้อแรกว่าง่าย แห่ บ่แม่นปลาดุกแม่นบ่ แห่น้ำเจ็ดสร้างในมื้อนี้ น้ำที่บ่สอนนะ แห่น้ำเจ็ดสร้างในวัด มาจากบ้านนาตาล มาได้บุญ มีกองยาวมาแห่นะ มีรถแห่ว่าง่าย โอ้ย ยืนแน่น่ะ โอ้ย แต่ตอนนี้ตึงแหขึ้นไปกิน บุ้ย ในงานในบริเวณวัดนี่ล่ะมื้อนี้ มีการตึงแหนะนี่ ตึงแหแซ่มงบริเวณวัดยาคูเหล่ ปลาค่อมามีติลุงจี ผู้ข้าขอคำมาว่ามาจาเนาะ เรื่องตึงแหแซ่มงอยู่ในวัดยาคูเหล่มื้อนี้มีความคึกคื้นเลย เขามาถามเฮ้ย ที่เอาไปให้ไปสั่งไง เอาละ เฮ้ย เราไปยัง ไปป่า เขาบอกมากิน เขาบอกมากินนี่ใช่ไหมยังเนาะ เขาบอกเอาไปกิน บ่ได้ไปปล่อยนะ โอ้ย โอ้ย หมด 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 งมเลย ใช้หมดน้ำเป็น ลูกเขยเอาปลาใหญ่ขึ้นมาเบิ่งหนู อ่า นั่นนะแม่ ศูนย์ปลาใหญ่แล้วบ่ แม่มันออกแล้วบ่ ศูนย์ปลาใหญ่แล้วบ่ ปลาสัง ปลาดุก ปลาจุจัน โอ้ย สงสัย สงสัย เอา หลายๆ คน หลายๆ คนงม หลายๆ คนงม หลายๆ คนงม จังปลาจัน โอ้ ปลานวลจันทร์พันลายอยู่เนาะ หลายคนงม หลายคนงม ติ๊กกับบ่ตีน ศูนย์แล้วบ่ ศูนย์แล้วบ่ ไปทางไหน เอาละแม่ เออ ศูนย์แล้ว ดำแล้ว ดำแล้ว ได้บาทนี้ มันฮ้อนพอเฮ็ดอยู่แล้วเนาะ ทันแล้วบ่ สอนทันแล้วบ่ ได้หรือวะ ตาบุญบูดอยู่ซั่น ตาบุญบูด เฮ้ย ดำอีกแล้ว ดำอีกแล้ว อยู่ว่าได้ปลาทำปูมือ ได้บาทนี้ บาทนี้ ได้บาทนี้ เบิ่งบ่สอนยังเนาะ โอ้ ปลานวลจันทร์ ปลาเนี่ยคัด ได้แล้วปลานวลจันทร์เนาะ ใบเนาะ